in the application, that is web tools application. So then we logged into the application, so then sign out. So idinta mundu record chesina script e deenni malli vaadutunanu. So endukosam vaadutunanu ante, so no, today I am going to explain where is it, this is not the skills. So you come to thread group, right click on it and go to add. Here you can see logic controller. So logic controllers gurinchi ee roju maatladadamu. So why we have to use logic controller, asa logic controllers enduku, so enduku vaadali emi ante, so in order to change your execution, in order to control the number of executions performing during the execution. So na chetta meeku ardham kaadenu. So meer edaina oka request ni inni number of times execute cheyala, so ledante ippudu meer elthunnaru oka vela elthunnaru something, you are traveling from Kadapa to Raichoti or Kadapa to Hyderabad, you are traveling, so there are many routes, enno routes untai, meer oka oka village nunchi oka village ki leda oka town nunchi oka town ki ala connectivities untai. So meer em cheyali, you have to guide properly to the traveler who is traveling from Raichoti to Hyderabad. So ela cheppali vaadiki, so nu neerga kadapaku bo, kadapla evada aapakapothe neerga ellu, kadapla evada naapadante prodittur ki ellu, alaga you have to guide them, right? So like the same way in such in some scenarios, like first ippudu first request execute aidane second execute avvali, ledante execute avvakudadu. You are getting my point, right? So first request execute aithene second execute avvali, ledante avagudadu. Alanti samayalo em chesaru meeru, normal ga aithe manam em cheyalem, controller use cheyakunda you can't achieve this. So let me run the script now. So we are launching the web tools application and then login. So I am clicked on, okay, so launch ayindi web tools application, login ayindi, okay na. Meeru kavalante ikkadiki response like elli text like elli మీరు బ్రౌజర్ పెట్టుకొని చెక్ చేసుకోవచ్చు ఏ అప్లికేషన్ ఇది అని. సో వెబ్ టూర్స్, సో వెబ్ టూర్స్ అప్లికేషన్ మీరు ఏం చేశారు, లాంచ్ చేశారు, లాగిన్ చేశారు, లాంచ్, ఓకే, యూజర్ నేమ్ పాస్వర్డ్, తర్వాత లాగిన్ అయింది, లాగిన్ అయింది. యూజర్ నేమ్స్ కూడా మీరు చెక్ చేయొచ్చు, ఇక్కడ యూజర్ నేమ్ పాస్వర్డ్ ఇక్కడ వచ్చాయి. సో పాస్వర్డ్తో లాగిన్ అయిపోయింది, ఓకే. సో బట్ మీరు ఏం చేయాలి, ఇప్పుడు ఫస్ట్ రిక్వెస్ట్ లాంచ్ అనే రిక్వెస్ట్ పాస్ అయితేనే సెకండ్ రిక్వెస్ట్ ఎగ్జిక్యూట్ అవ్వాలా, లేదంటే లేదు. అర్థమవుతుందా నేను చెప్తున్నాను, ఏం చెప్తున్నాను? ఫస్ట్ రిక్వెస్ట్ ఎగ్జిక్యూట్ అయితేనే, అంటే సక్సెస్ అయితేనే సెకండ్ ఎగ్జిక్యూట్ అవ్వాలి. ఫస్ట్ రిక్వెస్ట్ ఫెయిల్ అయిపోయింది అనుకోండి, సెకండ్ ఎగ్జిక్యూట్ అవ్వకూడదు. దట్ ఈస్ ద సినారియో. సో రియల్ టైంలో మీకు ఎలా అడుగుతారంటే, లెట్ సే దెర్ ఆర్ త్రీ సినారియో, త్రీ రిక్వెస్ట్, రిక్వెస్ట్ వన్, రిక్వెస్ట్ టూ అండ్ రిక్వెస్ట్ త్రీ. సో వెన్ ఎవర్ ద రిక్వెస్ట్ టూ గాట్ ఫెయిల్డ్, సో దెన్ రిక్వెస్ట్ త్రీ షుడ్ నాట్ ఎగ్జిక్యూట్. సో రిక్వెస్ట్ టూ ఫెయిల్ అయిందంటే రిక్వెస్ట్ త్రీ ఎగ్జిక్యూట్ అవ్వకూడదు, లేదంటే రిక్వెస్ట్ వన్ ఫెయిల్ అయిపోయిందంటే రిక్వెస్ట్ టూ, రిక్వెస్ట్ త్రీ ఎగ్జిక్యూట్ అవ్వకూడదు. ఓన్లీ రిక్వెస్ట్ వన్నే ఎగ్జిక్యూట్ అవ్వాలా, అది పాస్ అయితేనే మిగతా రిక్వెస్ట్లు ఎగ్జిక్యూట్ అవ్వాలా, లేదంటే లేదు. సో దట్ మీన్స్ ఫస్ట్ లాంచ్ అవ్వాలా, లాంచ్ అయిపోయిన తర్వాత లాగిన్ చేయాలి, లాగిన్ పాస్ అయితేనే కింద నెక్స్ట్ నెక్స్ట్ ట్రాన్సాక్షన్స్ అన్ని పర్ఫామ్ చేయాలి. ఆర్ ఎల్స్ యూ హ్యావ్ టు లీవ్ దట్ లీవ్ ఫ్రమ్ దట్ స్క్రిప్ట్. స్క్రిప్ట్ నుంచి మీరు బయటకు వచ్చేయాలి. సో లాంచ్ చేసావు, లాంచ్ సక్సెస్ అయింది, సో దీన్ని లాగిన్ చేసావు, లాగిన్ పాస్ అయితేనే నువ్వు ఫ్లైట్ అయినా ఏదైనా బుక్ చేయాలా, సైన్ అవుట్ అవ్వాలా. సో లాంచ్ చేసావు, పాస్ అయిపోయింది, లాగిన్ చేసావు, ఫెయిల్ అయిపోయింది, మళ్ళీ ఏం చేయాలి, స్టాప్ అయిపోవాలి, కింద రిక్వెస్ట్లు ఏమీ ఎగ్జిక్యూట్ చేయకూడదు. సో దిస్ ఈజ్ అవర్ సినారియో. సో సినారియో ఎవరికైనా డౌట్ ఉందా? సినారియో now I'll tell you how to achieve this scenario. First understood the scenario, what I said. So first request execute aitene second execute avvali, first request fail aipindante second kuda second asalu execute avagudadu. That is our scenario, okay? You are getting, right? So now, yeah, so now I am coming to the JMeter. See, first time execute chesanu, emaina anni execute ayinayi, naaku ila vaddu. ఫస్ట్ ట్రాన్సాక్షన్ ఎగ్జిక్యూట్ అయింది, ఫస్ట్ ట్రాన్సాక్షన్ ఎగ్జిక్యూట్ అయిన తర్వాత ఇది పాస్ అయితేనే సెకండ్ ఇవన్నీ ఎగ్జిక్యూట్ అవ్వాలా, లేదంటే అవ్వకూడదు. అప్పుడు ఏం చేయాలంటే, మీరు ఇక్కడ కండిషన్ అప్లై అవుతుంది సెకండ్ ట్రాన్సాక్షన్కి, సెకండ్ ఐ మీన్ రిక్వెస్ట్లు, థర్డ్ రిక్వెస్ట్, ఫోర్త్ రిక్వెస్ట్, వీటన్నిటికి ఏమవుతుంది, మీకు కండిషన్ అప్లై అవుతుంది. సో కాబట్టి ఏం చేయాలి, యూ హ్యావ్ టు యాడ్ వన్, you have to add the controller here, that to logic controller
here we are checking the condition. If yes, you have to execute. If no, you have to leave that. You do not execute that remaining samplers. కాబట్టి ఇఫ్ కంట్రోలర్ వాడతాం. సో ఇఫ్ కంట్రోలర్ వాడాను. ఇఫ్ కంట్రోలర్ ని నేను ఫస్ట్ రిక్వెస్ట్ కిందకి డ్రాగ్ చేసి వదిలేసాను. ఫస్ట్ రిక్వెస్ట్ పైన వదిలేను, ఇలా ఫస్ట్ రిక్వెస్ట్ కింద వదిలేసాను. ఓకే, మీరు చూడొచ్చు. ఇప్పుడు ఫస్ట్ రిక్వెస్ట్ మీద క్లిక్ చేస్తే ఓన్లీ లాంచ్ మాత్రమే హైడ్ అవుతుంది. ఓకేనా, ఇఫ్ కంట్రోలర్ హైడ్ అవ్వకూడదు. నెక్స్ట్ ఏం చేయాలి, లాంచ్ సక్సెస్ అయితేనే లాగిన్ అవ్వాలి. కాబట్టి మనం లాగిన్ మొత్తాన్ని తీసుకొచ్చి ఇఫ్ కంట్రోలర్ మీద వదలాలి. ఓకేనా, మీది డ్రాగ్ డ్రాప్ చేసేది చాలా కేర్ఫుల్గా చేయాలి. మీకు ఎలా తెలుస్తుంది డ్రాగ్ నేను చేసింది కరెక్టా తప్ప అనేది అంటే, ఇఫ్ కంట్రోలర్ మీద క్లిక్ చేయండి, లాగిన్ అనేది దాని లోపలికి వెళ్ళిపోతుంది. మళ్ళీ దాని మీద డబల్ క్లిక్ చేయండి, లాగిన్ వస్తుంది. లాగిన్ మీద డబల్ క్లిక్ చేయండి, దాని కింద ఉన్న సబ్ రిక్వెస్ట్లు వస్తాయి. ఓకేనా, ఇవన్నీ దేని కింద ఉన్నాయి, ఇఫ్ కంట్రోలర్ కింద ఉన్నాయి. సో ఇఫ్ కంట్రోలర్ మీద డబల్ క్లిక్ చేయగానే అన్నీ హైడ్ అయిపోతాయి. సో ఇలాగా మీరు చూసుకోవాలి. ఓకేనా, దిస్ ఈజ్ వెరీ వెరీ కేర్ఫుల్, మీరు గుర్తుపెట్టుకోవాల్సిన విషయం. ఓకేనా, సో నేను ఏం చేశాను, ఇఫ్ కంట్రోలర్ రాసి ఇఫ్ కంట్రోలర్ యాడ్ చేశాను. ఇఫ్ కంట్రోలర్ లోపల మనం ఏం కండిషన్ అయితే చెక్ చేయాలనో వాటన్నిటిని మనం పెట్టాం. సో నేను ఏమంటున్నాను, లాంచ్ ఉంది, లాంచ్ పాస్ అయితేనే లాగిన్ అవ్వాలి అంటున్నాను. సో లాగిన్ రిక్వెస్ట్ని తీసుకెళ్ళి ఏం చేశాను, ఇఫ్ కంట్రోలర్ లోపల పెట్టాను. సో ఇఫ్ కంట్రోలర్లో నేను ఏం చేయాలి, యూ హ్యావ్ టు గైడ్ టు ద జేమీటర్. సో జేమీటర్ను గైడ్ చేయాలి. ఏమని, లాంచ్ అనే రిక్వెస్ట్ పాస్ అయితేనే నాకు నెక్స్ట్ రిక్వెస్ట్లు అన్నింటినీ ఎగ్జిక్యూట్ చేయి, లేదంటే చెయ్యొద్దు అని. ఓకేనా, సో నేను ఏం చేస్తున్నాను, సో ఐఎమ్ యూజింగ్ దిస్ జేమీటర్ థ్రెడ్ డాట్ లాస్ట్ శాంపుల్. ఓకే, లాస్ట్ శాంపుల్ పాస్ అయితేనే నువ్వు ఇఫ్ కంట్రోలర్ లోపల ఉన్న రిక్వెస్ట్ అని ఎగ్జిక్యూట్ చేయాలి అని. సో ఇదంతా ఎలా వచ్చింది, బై సింపుల్, మీరు కింద యూజ్ స్టేటస్ ఆఫ్ లాస్ట్ శాంపుల్ అని ఉంది. సో దాని మీద క్లిక్ చేస్తే చాలు, ఆటోమేటిక్గా వచ్చేస్తుంది. ఓకేనా, సో ఇది దీని అర్థం ఏంటి అంటే, జేమీటర్ థ్రెడ్ డాట్ లాస్ట్ శాంపుల్, లాస్ట్ శాంపుల్ అంటే లాస్ట్ రిక్వెస్ట్. లాస్ట్ రిక్వెస్ట్ ఏం ఎగ్జిక్యూట్ అయింది, లాంచ్ ఎగ్జిక్యూట్ అవుతుంది. సో లాంచ్ ఓకే అయితేనే, పాస్ అయితేనే ఇఫ్ కంట్రోలర్ లోపల ఉన్నటువంటి లాగిన్కి సంబంధించిన ఈ మూడు రిక్వెస్ట్లు ఎగ్జిక్యూట్ అవుతుంది, లేదంటే అవ్వదు. సో ఇప్పుడు మనం చెక్ చేస్తున్నాం సినారియో. నౌ ఐఎమ్ క్లికింగ్ ఆన్ ద ప్లే బటన్, నౌ చెక్ ఇట్ అవుట్. అన్నీ ఎగ్జిక్యూట్ అయినాయా? సో నేను ఇప్పుడు ఏం చేస్తున్నాను, లాంచ్ అనే రిక్వెస్ట్ లేకపోతున్నాను, ఇక్కడ యూఆర్ఎల్ మార్చేస్తాను. ఓకేనా, ఐఎమ్ గివింగ్ సమ్ జంక్ ఎండ్ పాయింట్ హియర్. ఇప్పుడు ఏమవుతుందో చూడండి, వ్యూ రిజల్ట్స్ ట్రీ, ఐఎమ్ క్లియర్ ద లాగ్స్, నౌ ఎగ్జిక్యూటింగ్. ఏమైంది, లాంచ్ మాత్రమే ఎగ్జిక్యూట్ అయింది, మిగతా ఏమీ ఎగ్జిక్యూట్ అవ్వాలా? ఎందుకు, లాంచ్ ఫెయిల్ అయిపోయింది. లాస్ట్ శాంపుల్ ఏంటి, స్టేటస్ ఈజ్ ఫెయిల్. సో ఇఫ్ కంట్రోలర్లోకి వచ్చి చెక్ చేస్తుంది. మనం ఏమి ఇచ్చాం, శాంపుల్ ఈజ్ ఓకే అని ఇచ్చాం. ఓకేనా, శాంపుల్ సక్సెస్ అయితేనే లాగిన్ లోపల ఉన్నటువంటి రిక్వెస్ట్లు ఎగ్జిక్యూట్ అవ్వాలా. మనకు ఫెయిల్ అయిపోయింది కదా, ఫెయిల్ అయిపోయింది కాబట్టి ఎగ్జిక్యూట్ అవ్వలేదు. ఇప్పుడు మళ్ళీ ఏం చేస్తాను, లాంచ్లోకి వెళ్ళి ఈ జంక్ ఇందాక ఎంటర్ చేశాను కదా, అదంతా తీసేస్తాను చూడండి. ఓకేనా, దిస్ ఈజ్ ఎక్స్ట్రా ఇన్పుట్ వాట్ వీ హ్యావ్ గివెన్. సో ద సర్వర్ ఈజ్ అనేబుల్ టు ఫైండ్ దట్ పాత్, కాబట్టి ఫెయిల్ అయిపోయింది. ఫెయిల్ అయిపోయింది కాబట్టి ఇఫ్ కంట్రోలర్ ఉండేటి ఏమి ఎగ్జిక్యూట్ అవ్వలేదు. సో ఇప్పుడు మళ్ళీ వ్యూ రిజల్ట్స్ మీదకి వచ్చాను. నౌ ఐఎమ్ ఎగ్జిక్యూటింగ్ ద టెస్ట్. నౌ సీ, లాంచ్ ఎగ్జిక్యూట్ అయింది, లాంచ్ పాస్ అయింది కాబట్టి దాని కిందటువంటి రిక్వెస్ట్లన్నీ లాగిన్కి సంబంధించినవన్నీ ఎగ్జిక్యూట్ అయినాయి. ఓకే, సో దిస్ ఈస్ ద బ్యూటీ ఆఫ్ ఇఫ్ కంట్రోలర్. ఎనీ డౌట్ గైస్? పవన్, అంజీ, రామోహన్, నా ఆల్రెడీ రెంట్ ప్రాపర్టీస్ లో యాక్షన్ టు బి టేకెన్ అన్న ఒక ఆప్షన్ ఉంది కదా, అది కూడా సేమ్ ఇదే యాక్ట్ చేస్తుంది కదా? ఎక్కడ? థ్రెడ్ ప్రాపర్టీస్, థ్రెడ్ గ్రూప్ లో ఏముంది, యాక్షన్ టు బి టేకెన్ అని ఉంది కదా, అది కూడా సేమ్ ఇలాంటి యాక్షన్ పెర్ఫామ్ చేస్తుంది కదా? కాదు, ఇప్పుడు యాక్షన్ టు బి టేకెన్ దగ్గర నువ్వు స్టాప్ కొడతావు, స్టాప్ థ్రెడ్ అని కొడతావు, స్టాప్ అయిపోతుంది, ఎర్రర్ వస్తే మరి కింద ఎట్లా ఎగ్జిక్యూట్ అవుతాయి? కండిషన్ అనేది నువ్వు ఏమిస్తాను, ఇప్పుడు డ్యూరింగ్ ఎగ్జిక్యూషన్ ఉంటుంది, ఒక యూజర్ లాగిన్ అయితే ఇప్పుడు నువ్వు ఉన్నావు, నువ్వు ఈ కండిషన్ ఇస్తే, స్టాప్ థ్రెడ్ కండిషన్ ఇస్తే ఇలా వర్క్ అవ్వదు. ఎందుకు వర్క్ అవ్వదు అంటే, నీకు పర్టికులర్ సినారియో కాదు ఇది, ఒక్కడి కోసం ట్రై చేయడంలా నువ్వు. బల్క్ యూజర్స్, 100,000 యూజర్లు, 1,000 యూజర్లు పెట్టి టెస్ట్ చేస్తా ఉంటావు. అప్పుడు నువ్వు స్టాప్ థ్రెడ్ పెట్టావు అనుకో, ఇమ్మీడియట్ గా ఎర్రర్ రాగానే స్టాప్ అయిపోతుంది అది టెస్ట్.
అర్థమైందా? ఇక్కడ మన సినారియా అది కాదు. మన సినారియా ఏంది, యూజర్ ఎవడైనా సరే లాంచ్ అయిన తర్వాత వాడు పాస్ అయితేనే నెక్స్ట్ రిక్వెస్ట్ అన్ని ఎగ్జిక్యూట్ అవ్వాలి, ఫెయిల్ అయితే అవ్వకూడదు, వాడు బయటకు వెళ్ళిపోవాలి. ఓకే ఓకే, గాట్ ది పాయింట్. ఓకే, అదే అందుకే రియల్ టైమ్ సినారియో చెప్పింది. రియల్ టైమ్ సినారియో ఎలా ఉంటుంది, సో దేర్ ఆర్ 3 రిక్వెస్ట్ లేదా 4 రిక్వెస్ట్, 5 రిక్వెస్ట్ ఉన్నాయి. ఫస్ట్ 2 టెక్ రిక్వెస్ట్లో ఎగ్జిక్యూట్ అయిపోయింది, మూడో రిక్వెస్ట్కి వచ్చేసరికి పైన 2 రిక్వెస్ట్ ఎగ్జిక్యూట్ అయితేనే మూడోది ఎగ్జిక్యూట్ అవ్వాలా, లేదంటే అవ్వకూడదు. ఓకేనా? అది సినారియో. అలాంటప్పుడు మీరు ఏం చేయాలి, ఇఫ్ కంట్రోలర్ యాడ్ చేసి ఇఫ్ కంట్రోలర్ లోపల మీరు రిక్వెస్ట్లు పెట్టుకోవాలి. You got my point? Yeah, yes, no. Okay. So, అది ఇఫ్ కంట్రోలర్. మీ కండిషన్ చెక్ చేయొచ్చు. ఇంకొకటి, సార్ నాకు ఇలా వద్దు అంటే ఇంకొకటి కూడా చెక్ చేస్తా చెప్తారు. ఇక్కడ మీరు ఏం చేశారు, లాంచ్లో సెషన్ ఐడి వచ్చింది, సెషన్ ఐడిని మీరు క్యాప్చర్ చేశారు, రెగ్యులర్ ఎక్స్ప్రెషన్ యూజ్ చేసి సెషన్ ఐడి క్యాప్చర్ చేశారు. సో సెషన్ ఐడి మీకు, నేను ఏం చేస్తాను, సెషన్ ఐడిని కంపేర్ చేస్తాను. ఇఫ్ కంట్రోలర్లోకి వస్తాను, సెషన్ ఐడిని ఇక్కడ రాస్తాను. ఓకే, సెషన్ ఐడి ఏమి ఇచ్చాము ఇక్కడ, సెషన్ ఐడి కాపీ చేసుకో, వేరియబుల్ నేమ్ ఇఫ్ కంట్రోలర్ దగ్గర పారామీటరేషన్ చేస్తాం కదా సేమ్ అలాగే. సెషన్ ఐడి ఈక్వల్ టు 1, సెషన్ ఐడి 1 అయితేనే ఈ లాగిన్ అనేది ఎగ్జిక్యూట్ అవ్వాలి. సెషన్ ఐడి 1 కాకపోతే ఎగ్జిక్యూట్ అవ్వకూడదు. అర్థమవుతుందా? సెషన్ ఐడి నువ్వు ఏం క్యాప్చర్ చేస్తున్నావు ఇక్కడ, సెషన్ ఐడిని క్యాప్చర్ చేస్తున్నావు ఎక్కడి నుంచి, సర్వర్ నుంచి. ఓకేనా? ఆ సర్వర్ రెస్పాన్స్ ఎక్కడ వచ్చింది, లాంచ్లో వచ్చింది. సో లాంచ్లో వచ్చిన సర్వర్ రెస్పాన్స్ని నువ్వు రెగ్యులర్ ఎక్స్ప్రెషన్ నుంచి యూజ్ చేసి సెషన్ ఐడిని క్యాప్చర్ చేసావు. ఓకేనా? ఆ సెషన్ ఐడిని నువ్వేం చేస్తున్నావు, ఇఫ్ కంట్రోలర్లో కంపేర్ చేస్తున్నావు. ఆ సెషన్ ఐడి ఈక్వల్ టు 1 అయితేనే ఈ కిందన్న రిక్వెస్ట్లన్నీ పాస్ అవ్వాలి, లేదంటే అవ్వకూడదు. ఓకేనా? అది సినారియో. ఇప్పుడు అన్ని క్లియర్ చేస్తున్నాను, ఇప్పుడు రన్ చేస్తున్నాను. ఏమైంది, ఫస్ట్ రిక్వెస్ట్ పాస్ అయింది. ఫస్ట్ రిక్వెస్ట్లో మనకి ఏమొచ్చింది రెస్పాన్స్, మనకి టోకెన్ పాస్ అయింది. ఇక్కడ యూజర్ సెషన్ ఏమొచ్చింది, యూజర్ సెషన్ వాల్యూ ఈస్ OAA అని వచ్చింది. ఇక్కడ చూడండి మీరు ఏమొచ్చింది, సెషన్ వాల్యూ OAA అని వచ్చింది. ఇదే కదా OAA అని వచ్చింది. అది ఏం చేస్తుంది, ఈ OAAని ఇఫ్ కంట్రోలర్ ఏం చేస్తుంది, ఇక్కడ మనకు OAA అని వస్తుంది. ఓకే, సో OAA ఈజ్ ఈక్వల్ టు 1 అని దాని అర్థం. సెషన్ ఐడి ఇక్కడ పాస్ అవుతుంది OAA అని. సో OAA ఈజ్ నాట్ ఈక్వల్ టు 1 కదా, సో కండిషన్ ఈజ్ నాట్ సాటిస్ఫైడ్. సో కాబట్టి ఏమవుతుంది, ఈ కింద ఉండేటివన్నీ ఎగ్జిక్యూట్ అవ్వదు. గెటింగ్, అర్థమవుతుందా? సో OAA ఈజ్ నాట్ ఈక్వల్ టు 1, సో కాబట్టి ఏమవుతుంది, మీకు ఎగ్జిక్యూట్ అవ్వదు. ఓకేనా? అలాగా. సో మీరు ఏం చేయాలి, మీరు కండిషన్ ఏంటి అనేది నీట్గా చెక్ చేసుకోవాలి. సో నీట్గా చెక్ చేసుకొని మీరు ఇవ్వాలి. ఏమైనా డౌట్ ఉందా ఎవరికైనా? ఇది ఇఫ్ కంట్రోలర్, ఇఫ్ కంట్రోలర్ రెండు సినారియోలు చూసాం ఇక్కడ మనం. సో ఇఫ్ కంట్రోలర్ 2 సినారియోలు చూసాం మనం. ఒకటి బై డిఫాల్ట్ మనం లాస్ట్ శాంపుల్ ఓకే అని పెట్టుకునేసి చేసేది. సెకండ్ది కండిషన్ డిపెండెన్సీ. సో కండిషన్ డిపెండెన్సీ చెక్ చేసుకునేది, అంటే మీరు ఆల్రెడీ రెగ్యులర్ ఎక్స్ప్రెషన్ ఏమైనా యూజ్ చేసుకొని, రెగ్యులర్ ఎక్స్ప్రెషన్ ఏమైనా యూజ్ చేసుకొని చేస్తుంటే దాన్ని కంపేర్ చేసి కూడా మీరు ఎగ్జిక్యూట్ చేసుకోవచ్చు. సో దిస్ ఈజ్ ఇఫ్ కంట్రోలర్. ఓకే, సో నౌ ఐఎమ్ మూవింగ్ టు అనదర్ కంట్రోలర్. సో ఐఎమ్ డెలీటింగ్ దిస్ ఇఫ్ కంట్రోలర్. సో నెక్స్ట్ వీల్ చెక్ అవుట్ అనదర్ ఇంపార్టెంట్ కంట్రోలర్, దట్ ఈస్ ట్రాన్సాక్షన్ కంట్రోలర్. ఆల్రెడీ ట్రాన్సాక్షన్ కంట్రోలర్ మీరు ఇక్కడ యాడ్ చేసే ఉన్నారు. లాంచ్కి లాగిన్కి మీరు రికార్డ్ చేసేటప్పుడే మనము బై డిఫాల్ట్ ఏమని చెప్పాను నేను, పుట్ ఈచ్ ఎవ్రీ. సో మీరు రికార్డ్ చేసేటప్పుడే ఇక్కడ గ్రూపింగ్లో ఏమని చెప్పాను, సో పుట్ ఈచ్ గ్రూప్ ఇన్ ఏ న్యూ కంట్రోలర్ అని. సో ఆ న్యూ కంట్రోలర్ బై డిఫాల్ట్ ఏం తీసుకుంటుందంటే మీరు రికార్డ్ చేసేటప్పుడు ట్రాన్సాక్షన్ కంట్రోలర్ తీసుకుంటుంది. ఓకేనా? సో డిలీట్ దిస్. సో ట్రాన్సాక్షన్ కంట్రోలర్ ఎందుకు అంటే,
ఇక్కడ మీరు చూడొచ్చు మెయిన్లీ ట్రాన్సాక్షన్ కంట్రోలర్ మీరు నేమ్ చూడొచ్చు యూ కెన్ గివ్ ఎనీ మీనింగ్ఫుల్ నేమ్ హియర్ కమెంట్ యూ కెన్ గివ్ ఎనీ మీనింగ్ఫుల్ కమెంట్ సో ఇక్కడ జనరేట్ పేరెంట్ శాంపుల్ అని దాని అర్థం ఏంటంటే మీరు దీన్ని క్లిక్ చేశారనుకోండి సో లెట్స్ ఏ చూపిస్తా చూడండి మీకు దీన్ని నేను ఎస్ కొడుతున్నాను సో ఇక్కడ చూడండి ట్రాన్సాక్షన్ కంట్రోలర్ జనరేట్ పేరెంట్ శాంపుల్ జనరేట్ పేరెంట్ శాంపుల్ అని క్లిక్ చేశాను సో లాగిన్కి కూడా జనరేట్ సో లాంచ్కి చేశాను లాగిన్కి కూడా జనరేట్ పేరెంట్ శాంపుల్ అని ఇచ్చాను సో ఇప్పుడు చూడండి ఎగ్జిక్యూట్ చేస్తున్నాను ఏమవుతుందో చూడండి ఓకే మీరు ప్రాక్టీస్ చేయాలి ప్రాక్టీస్ చేస్తేనే వస్తుంది ఏదైనా సరే ప్రాక్టీస్ చేయండి చూడండి ఇప్పుడు ఎన్ని రిక్వెస్ట్లు కనిపించాయి మీకు లాంచ్ లాగిన్ రెండే ఉన్నాయి అంటే ఈ పైన ట్రాన్సాక్షన్ కంట్రోలర్ పేరు ఉంది కదా అది మాత్రమే కనిపిస్తుంది మీకు మీరు ఎగ్జిక్యూట్ చేస్తే మీరు దాని మీద డబుల్ క్లిక్ చేస్తే అప్పుడు మీరు ఏం ఎగ్జిక్యూట్ చేశారు అనేది కింద రిక్వెస్ట్ వస్తారు సో లాగిన్ మీద క్లిక్ చేశారనుకోండి సో లాగిన్లో ఎన్ని రిక్వెస్ట్లు ఉన్నాయి 3 రిక్వెస్ట్లు ఉన్నాయి ఆ 3 రిక్వెస్ట్లు మీకు కనిపిస్తారు ఓకేనా అలాగే లాంచ్లో మీకు ఎన్ని రిక్వెస్ట్లు ఉన్నాయి సో లాంచ్లో ఓన్లీ 1 రిక్వెస్ట్ ఇద్దరు వ్యూ రిజల్ట్స్ టీకి వచ్చి మీరు లాంచ్ మీద క్లిక్ చేశారంటే డబుల్ క్లిక్ చేశారంటే మీకు 1 రిక్వెస్టే కనిపిస్తారు ఓకేనా సో డిఫరెన్షియేట్ చూపిస్తారు చూడండి ఇప్పుడు మళ్ళీ జనరేట్ పేరెంట్ శాంపుల్ తీసేస్తున్నాను ట్రాన్సాక్షన్ కంట్రోలర్కి మళ్ళీ రన్ చేస్తున్నాను ఓకే ఇప్పుడు చూడండి ఇప్పుడు ఏమొచ్చింది చూడండి సెకండ్ టైం ఎగ్జిక్యూట్ చేసినప్పుడు లాంచ్ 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 లాగిన్ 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 సో ఇలాగ వస్తాయి మీరు కన్ఫ్యూజ్ అవుతారు నేను ఏ రిక్వెస్ట్ దేనికి ఎగ్జిక్యూట్ చేస్తానా ఏ రిక్వెస్ట్ ఎందుకు ఎగ్జిక్యూట్ అయింది అనేది మీకు తెలియదు సో మీకు క్లారిటీగా తెలియాలంటే ఏం చేయాలి సో మీరు ఎప్పుడైతే ట్రాన్సాక్షన్ కంట్రోలర్ యాడ్ చేశారో యూ హ్యావ్ టు గో విత్ జనరేట్ పేరెంట్ శాంపుల్ ఫర్ ఆల్ ద ట్రాన్సాక్షన్ కంట్రోలర్స్ మీరు ఏం చేయాలి యూ హ్యావ్ టు చెక్ జనరేట్ పేరెంట్ శాంపుల్ సో దెన్ ఎగ్జిక్యూట్ ద స్క్రిప్ట్ so then you can find easily so okay this launch is belongs to this launch so launch okay so this login is belongs to login scenario if you double click on the login scenario so whatever the transactions whatever the request has been executed for that login scenario so you can see under that particular login double click చేస్తే వెళ్ళిపోతుంది double click చేస్తే వస్తుంది same in the launch కూడా అంతే డబుల్ క్లిక్ చేస్తే మీకు ఎనీ రిక్వెస్ట్ ఎగ్జిక్యూట్ అయినాయని కనిపిస్తుంది మళ్ళీ డబుల్ క్లిక్ చేస్తే అవన్నీ హైడ్ అయిపోతాయి సో మీరు సింపుల్గా మీరు చెక్ చేసుకోవచ్చు అంటే కన్ఫ్యూజన్ ఉండదు ఓకేనా యు ఆర్ గెట్టింగ్ మై పాయింట్ సో మీరు కావాలంటే ట్రాన్సాక్షన్ కంట్రోలర్కి ముందర మీరు రాసుకోవచ్చు ఇక్కడ ట్రాన్సాక్షన్ కంట్రోలర్ ట్రాన్సాక్షన్ అండర్ స్కోర్ కంట్రోలర్ ఓకే అండర్ స్కోర్ లాంచ్ అలా కూడా మీరు పేరు ఇచ్చుకోవచ్చు మీ ఇష్టం మీరు ఎలాగైనా ఇచ్చుకోవచ్చు ఓకేనా ట్రాన్సాక్షన్ కంట్రోలర్ లాంచ్ ఇక్కడ కూడా మీరు ట్రాన్సాక్షన్ కంట్రోలర్ లాగిన్ అది బేస్డ్ ఆన్ యువర్ ప్రిఫరెన్స్ మీ కన్వీనియన్స్ మీకు ఎలా అర్థమైతే అలా రాసుకోండి ఓకే లైక్ దిస్ ఇప్పుడు కావాలంటే మీరు మళ్ళీ ఎగ్జిక్యూట్ చేయండి ఏమొస్తుందో చూడండి ట్రాన్సాక్షన్ కంట్రోలర్ లాంచ్ ట్రాన్సాక్షన్ కంట్రోలర్ లాగిన్ సో ఇదన్నమాట ఓకేనా సో నెక్స్ట్ ఇంకొకటి దాని కింద ఫ్యూచర్ ఉంది ఆ ఫ్యూచర్ ఏంటి చూడండి ఇంక్లూడ్ డ్యూరేషన్ ఆఫ్ టైమర్ పోస్ట్ ప్రాసెసర్ ఇన్ ద జనరేటెడ్ శాంపుల్స్ సో దీన్ని చెక్ చేసాం వలన ఏమవుతుంది అంటే ఫస్ట్ ఏమవుతుంది లాంచ్ అనేది ఎగ్జిక్యూట్ అవుతుంది లాంచ్ అనేది ఎగ్జిక్యూట్ అయిపోయిన తర్వాత ఏం చేస్తుంది రెగ్యులర్ ఎక్స్ప్రెషన్ ఎగ్జిక్యూట్ అవ్వాలి ఎందుకు రెగ్యులర్ ఎక్స్ప్రెషన్ ఎగ్జిక్యూట్ అవ్వాలి ఇక్కడ యూ హ్యావ్ టు ఎక్స్ట్రాక్ట్ దిస్ ఎస్ఎన్ఐడి ఫ్రమ్ ద లాంచ్ రిక్వెస్ట్ సో ఎగ్జిక్యూట్ అవ్వాలంటే ఇది కూడా వర్క్ అవ్వాలి కదా అది కూడా వర్క్ అవ్వాలంటే అది కూడా ఎగ్జిక్యూట్ అవ్వాలి అది కూడా ఎగ్జిక్యూట్ అవ్వాలంటే ఇట్ టేక్ సమ్ టైమ్ టు ఎక్స్ట్రాక్ట్ దర్ సెషన్ ఐడి ఫ్రమ్ ద సర్వర్ సో ఇట్ టేక్ సమ్ టైమ్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లైక్ 10 మిల్లీ సెకండ్స్ ఆర్ 100 మిల్లీ సెకండ్స్ లైక్ దట్ ఇట్ విల్ టేక్ సో వాటిని మనం ఇంక్లూడ్ చేయాలన్నా వద్దా రెస్పాన్స్ టైమ్స్కి ఇంక్లూడ్ చేయాలన్నా వద్దా అది కూడా కన్సిడర్ చేస్తుంది మీకు రెస్పాన్స్ టైం ఓకేనా ఆ పర్టికులర్ రిక్వెస్ట్కి ఆ రెస్పాన్స్ని మీరు ఇంక్లూడ్ చేయాలా అంటే దీన్ని క్లిక్ చేయాలి ఇంక్లూడ్ చేయకూడదు అంటే దీన్ని తీసేయాలి అన్చెక్ చేయాలి ఇంక్లూడ్ చేయాలి అంటే చెక్ చేయాలి ఇంక్లూడ్ చేయకూడదు అంటే అన్చెక్ చేయాలి ఇది కూడా అడుగుతారు మీరు మీకు ఇంటర్వ్యూలో సో ఐ వాంట్ టు ఎక్స్క్లూడ్ ద డేటా ఐ మీన్ ఐ వాంట్ టు ఎక్స్క్లూడ్ ద టైమ్ అట్ టైమ్ అండ్ పోస్ట్ ప్రాసెస్ టైమ్ అండ్ ప్రీ ప్రాసెస్ టైమ్స్ ఫ్రమ్ ద రెస్పాన్స్ టైమ్స్ సో వాట్ యూ విల్ డూ సో అట్ ద టైమ్ వాట్ యూ హ్యావ్ టు టెల్ ఇన్ ద ట్రాన్సాక్షన్ కంట్రోలర్ సో వీ హ్యావ్ ఎన్ ఆప్షన్ సో యూజింగ్ దట్ ఆప్షన్ ఇఫ్ వీ చెక్ ఇట్ సో ఇట్ విల్ ఇంక్లూడ్ ద టైమింగ్ టైమర్స్ అండ్ ఆల్ ఇఫ్ యూ అన్చెక్ ఇట్ ఇట్ విల్ ఎక్స్క్లూడ్ ద థింగ్స్ అండ్ ఆల్ అన్నట్లు మీరు చెప్పాలి
ఓకేనా. సో దిస్ ఈస్ ట్రాన్సాక్షన్ కంట్రోలర్ అండ్ యూసేజ్. ఎనీ డౌట్స్? ఎనీ డౌట్ ఎనీబడి? ఓకే ఓకే ఓకేనా. సో ఇది ట్రాన్సాక్షన్ కంట్రోలర్ మీకు ఏమేమి ఉంటాయని. సో బై డిఫాల్ట్ యూ హ్యావ్ టు గో విత్ దిస్ జనరేట్ పేరెంట్ శాంపుల్. ఓకే, దట్ ఈస్ రికమెండెడ్ థింగ్, బట్ ఐఎమ్ రికమెండింగ్. సో నెక్స్ట్ అనదర్ వెరీ వెరీ ఇంపార్టెంట్ థింగ్, లూప్ కంట్రోలర్. ఓకే, సో లూప్ కంట్రోలర్ చెప్తాను ఇప్పుడు. ఓకే, నౌ సినారియో ఫస్ట్ చెప్తాను. లాంచ్ ఒకసారే అవ్వాలి. మీకు ఇక్కడ లాంచ్ ఎన్నిసార్లు ఉంది? ట్రాన్సాక్షన్ కంట్రోలర్లో మీకు ఏముంది? లాంచ్ ఒకటే ఉంది, రైట్? అందరు వినండి నీట్గా. సో లాంచ్ ఎన్నిసార్లు ఉంది? ఎన్ని రిక్వెస్ట్లు ఉన్నాయి? ఇక్కడ వన్నే ఉంది. సో లాంచ్ ఒకసారి ఎగ్జిక్యూట్ అవ్వాలి. నాకు లాగిన్ అనేది మాత్రం 10 times ఎగ్జిక్యూట్ అవ్వాలి. యు ఆర్ గెట్టింగ్ మై పాయింట్? లాంచ్ ఐ హ్యావ్ టు ఎగ్జిక్యూట్ ఓన్లీ వన్స్. ఓకే, దెన్ లాగిన్ ఐ హ్యావ్ టు ఎగ్జిక్యూట్ 10 times ఆర్ ఎన్ నెంబర్ ఆఫ్ టైమ్స్. ఎలా అచీవ్ అవ్వాలి? సో కొందరు ఏమంటారు, డైరెక్ట్గా ఈ లూప్ కౌంట్లో నేను 10 అని పెట్టేస్తా అంటారు. సో లూప్ కౌంట్లో 10 అని పెట్టారనుకోండి, లాంచ్ 10 times ఎగ్జిక్యూట్ అవుతుంది, లాగిన్ 10 times ఎగ్జిక్యూట్ అవుతుంది. బట్ దట్ ఈస్ నాట్ అవర్ సినారియో. ఓకే, ఇక్కడ లూప్ కౌంట్ 1 అనే ఉంటుంది. ఓకే, సో లాంచ్ మాత్రం ఒకసారి ఎగ్జిక్యూట్ అవ్వాలా, లాగిన్ మాత్రం 10 times ఎగ్జిక్యూట్ అవ్వాలా? ఎలా అవుతుంది? సో సింప్లీ యూజింగ్ లూప్ కంట్రోలర్. ఓకే, మీరు లూప్ కంట్రోలర్ యాడ్ చేయండి థ్రెడ్ గ్రూప్కి. లూప్ కంట్రోలర్ యాడ్ చేసి మీరు ఏ రిక్వెస్ట్ని అయితే పర్టికులర్ ఎన్ నెంబర్ ఆఫ్ టైమ్స్ ఇటరేట్ చేయాలనుకుంటున్నారో ఆ రిక్వెస్ట్ని తీసుకొచ్చి లూప్ కంట్రోలర్ మీద వదిలేయాలి. సో దేర్ఫోర్ మీరు లూప్ కంట్రోల్ మీద డబుల్ క్లిక్ చేస్తే మీరు ఆ రిక్వెస్ట్ అనేది హైడ్ అవ్వాలి. అలా హైడ్ అవ్వలేదంటే మీరు చేసింది తప్పు అని అర్థం. ఓకేనా. సో చూడండి, లూప్ కంట్రోల్ లోపల ట్రాన్సాక్షన్ కంట్రోలర్ ఉంది, ట్రాన్సాక్షన్ కంట్రోలర్ లోపల లాగిన్స్ ఉన్నాయి. మీకు ఎలా తెలుస్తుంది లోపల ఉన్నాయి అంటే, మీరు ఆ ట్రాన్సాక్షన్ కంట్రోలర్ మీదకి వచ్చి డబుల్ క్లిక్ చేయండి, రిక్వెస్ట్లు అన్నీ హైడ్ అయిపోయినాయి. చూడండి, మళ్ళీ డబుల్ క్లిక్ చేశాను, అన్నీ మనకి కనిపించే విజిబుల్ అయ్యాయి. మళ్ళీ డబుల్ క్లిక్ చేశాను, హైడ్ అయినాయి. లూప్ కంట్రోలర్ మీదకి వచ్చాను, డబుల్ క్లిక్ చేశాను, ట్రాన్సాక్షన్ కంట్రోలర్ హైడ్ అయింది. అంటే అవన్నీ మీరు దేని కింద ఉన్నాయి? లూప్ కంట్రోలర్ కింద ఉన్నాయి. సో మీరు లూప్ కంట్రోలర్ లోపల ఉన్నటువంటి ట్రాన్సాక్షన్ కంట్రోలర్ లాగిన్ని మీరు ఎన్నిసార్లు ఇటరేట్ చేయాలి? 10 times ఇటరేట్ చేయాలి. సో ఏం చేస్తున్నాను నేను, లూప్ కౌంట్ 10 అని ఇచ్చాను. సో నౌ ఐఎమ్ గోయింగ్ విత్ view results tree pettanu, now I am executing, see what happens. So launch oka sari execute ayindi, login enni sari execute avali? 1 2 3 4 5 6 7 8 9 10. You got my point, right? So this is the beauty of this loop controller. So edaina sare scenario ela untundi, oka transaction oka sari execute avali, ingo transaction 10 sarlu 20 sarlu 100 sarlu 1000 sarlu entaina avach number, simply you have to come to loop controller here. So in the loop controller you have to enter the number whatever you want. It may be 100, it may be a 2, it may be a 1000, it may be 10000. Okay, so edaina avachu, meer infinitive kuda pettachu. Infinitive pedithe meer stop chese varaku test potane untadi. Stop chese varaku em avutundi, infinitive pettanu chudandi, ippudu clear chesan data. Infinitive pettanu ante launch ok sari maatrame execute avutundi, login maatram కంటిన్యూగా ట్రిగ్గర్ అవుతానే ఉంటుంది. ఎప్పటి వరకు? నువ్వు స్టాప్ చేసే వరకు. చూడండి, టెస్ట్ పోతానే ఉంటుంది. సో టెస్ట్ అనేది మీరు చూడొచ్చు, ఇక్కడ స్క్రోల్ బార్ డౌన్ అవుతానే ఉంది. ఓకే, పోతానే ఉంటుంది. ఎప్పటి వరకు పోతుంది? మీరు స్టాప్ బటన్ మీద క్లిక్ చేసే వరకు పోతానే ఉంటుంది. ఎందుకు పోతా ఉంటుంది? సో ఇన్ ద లూప్ కంట్రోలర్ యూ హ్యావ్ గివెన్ ద లూప్ కౌంట్ యాజ్ ఇన్ఫినిటివ్, సో దట్ until unless you stopped by you, the test will be continued. Okay, now I am stopping the test. Okay, stop this. So chudandi, meer gaunte check chesukochu, anni login le unnai, fine okati maatrame launch undi. So this is the beauty of this loop controller, very very important. Meeku kachithanga meeru JMeter meeda interview face chestunnarante loop controller meeda question untadi. Okay na, scenario ela adugutundante, let's say there are five requests in a thread group. I have to iterate a particular transaction or a particular request for 10 times. What you will do? What is your approach? Anni requests le execute avagudu, anni requests lo ok sari execute avali, kani particular request ante maatrame n number of times execute avali annapudu maatram, so you have to go with loop controller and then
you have to add that particular request into that particular loop controller, so that in the loop controller you have to provide the number here. Number iyali meeru 10 aithe 10 5 aithe 5 2 aithe 2 3 aithe 3 4 aithe 4 like that. So now I have given 4 and now check it out how many times it will execute. It will execute only 4 times and the test got completed here. You can check here the test got completed. Okay, so that is the beauty of loop controller. Any doubts? Pavan, Anji, Raymond, Ramohan. No. Okay. So next logic controller, while controller. Okay. Now we'll discuss while controller. You transaction controller I am keeping on the above. Loop controller I am deleting. Okay. Next is while controller. So while controller in the quadali to check a condition. ఇప్పుడు మీరు లాగిన్ అయ్యారు, లాంచ్ చేశారు, లాగిన్ అవుతున్నారు, లాగిన్ ఫెయిల్ అయిపోతుంది. సో లాగిన్ పాస్ అయ్యే వరకు సేమ్ రిక్వెస్ట్ ఎగ్జిక్యూట్ అవ్వాలి. అర్థమైందా? సినారియో ఇస్ నువ్వు లాంచ్ చేసావు, క్రెడెన్షియల్స్ ఎంటర్ చేస్తావు, లాగిన్ అయ్యేదానికి యూజర్ నేమ్ పాస్వర్డ్ ఎంటర్ చేస్తావు, ఎంటర్ చేసి లాగిన్ మీద ప్రెస్ చేసావు, ఎర్రర్ వచ్చింది. ఎర్రర్ రాకూడదు, పాస్ అయ్యే వరకు నువ్వు యూజర్ నేమ్ పాస్వర్డ్ ఎంటర్ చేస్తానే ఉండాలి, సేమ్ ట్రాన్సాక్షన్ చేస్తానే ఉండాలి. నువ్వు లాగిన్కి వెళ్ళకూడదు, సారీ లాంచ్కి వెళ్ళకూడదు, అర్థాన్ని సైన్ అవుట్ అవ్వకూడదు. లాంచ్ అయింది, లాగిన్ పాస్ అయ్యే వరకు లాగిన్నే చేస్తూ ఉండాలి నువ్వు. యూ గాట్ మై పాయింట్? దెర్ ఈజ్ ఎ సినారియో లాంచ్ లాగిన్ సైన్ అవుట్. లాంచ్ ఏమో కరెక్ట్గా అయిపోయింది, లాగిన్ మాత్రం అవ్వట్లేదు. లాగిన్ అయ్యే వరకు సేమ్ ట్రాన్సాక్షనే అవ్వాలి, మిగతా అది పోకూడదు పక్కనికి. ఓకే, అర్థమైందా? అర్థం కాలేదా? ఇప్పుడు నీకు ఫేస్బుక్ అప్లికేషన్ ఉంది, www.facebook.com అని కొట్టి మీరు లాంచ్ చేశారు, మీ అప్లికేషన్ లాంచ్ అయింది. తర్వాత లాగిన్ చేస్తాను, సంథింగ్ జంక్ డేటా పెట్టి లాగిన్ చేస్తాను. ఇప్పుడు లాగిన్ అవుతుందా? అవ్వదు, ఎందుకంటే అది జంక్ డేటా కాబట్టి. సో మళ్ళా సంథింగ్ అది వ్యాలిడ్ అవ్వచ్చు, ఇన్వాలిడ్ అవ్వచ్చు, ఏదైనా సరే. ఓకేనా? సో మళ్ళా జంక్ డేటా ఎంటర్ చేస్తాను, మళ్ళీ సేమ్ అదే డేటా ఎంటర్ చేస్తాను, మళ్ళీ అదే ఎంటర్ చేసి మళ్ళీ లాగిన్ కొడతా, లాగిన్ అవ్వదు. ఇట్లా లాగిన్ అయ్యే వరకు నువ్వు చేస్తానే ఉండాలి ఇదే రిక్వెస్ట్. నువ్వు ఈ రిక్వెస్ట్ నుంచి సైన్ అవుట్ అవ్వకూడదు, అలాగని ఈ మీ అప్లికేషన్ని క్లోజ్ చేయకూడదు. సో మీరు సైన్ ఇన్ అయ్యే వరకు చేస్తానే ఉండాలి సేమ్ రిక్వెస్టే. అర్థమైందా? సినారియో అర్థమైందా? అర్థం కాలేదా? ఇప్పుడు కూడా రేవన్ అర్థం కాలేదా? ఓకే, రిమైనింగ్ పవన్, రామోహన్, అంజి, మీరు రిక్వెస్ట్ ఫెయిల్ అయిపోయిందంటే అదే రిక్వెస్ట్ పాస్ అయ్యే వరకు చేస్తానే ఉండాలి, అది సినారియో. ఓకే, సో అలాంటి టైంలో ఏం చేస్తారు మీరు? వైల్ కంట్రోలర్ వాడాలి. సో వైల్ కంట్రోలర్ని మనం లాగిన్ చేయాలి కాబట్టి లాగిన్కి సంబంధించిన ట్రాన్సాక్షన్ తీసుకొచ్చి వైల్ కంట్రోలర్లో యాడ్ చేయండి. ఓకే, వైల్ కంట్రోలర్ మీదకి వచ్చి డబుల్ క్లిక్ కొడితే అన్నీ హైడ్ అవ్వాలి. ఓకేనా? సో ఇప్పుడు వైల్ కంట్రోలర్ మీరు ఏం చేయాలి? లాగిన్ అయ్యే వరకు చేస్తానే ఉండాలి, లేదంటే లాంచ్ అయ్యే వరకు, లాగిన్ మనకి పాస్ అయ్యే వరకు చేస్తానే ఉండాలి. అప్పుడు మీరు ఇక్కడ కండిషన్ ఇవ్వాలి. ఏంటి మీ కండిషన్ అనేది? ఇక్కడ కండిషన్ ఇవ్వాలి. సో దట్స్ కండిషన్. మీరు సపోజ్ మీరు సెషన్ ఐడిని క్యాప్చర్ చేశారు, సెషన్ ఐడిని ఇక్కడ ఇవ్వాలి. సెషన్ ఐడి సెషన్ ఐడి మీరు పాస్ అవ్వట్లేదు, లేదా వైల్ కంట్రోలర్లో మీరు ఏం చేయాలి, ఈ పర్టికులర్ థింగ్ పాస్ అయితే మాత్రమే వెళ్ళాలి అనేటట్లు మీరు ఇక్కడ ఇవ్వాలి ఏదైనా. సో మీరు క్యాప్చర్ చేయాలి. మీరు క్యాప్చర్ చేశారు కదా ట్రాన్సాక్షన్ కంట్రోలర్, లాగిన్ అయింది. లాగిన్ అయిందని మీకు ఎలా తెలుస్తుంది? మీకు టెక్స్ట్ ఉండాలి. సో టెక్స్ట్ వెల్కమ్ మధు, మీరు వెబ్ టూర్స్కి వచ్చారంటే మీరు ఏమవుతుంది, లాగిన్ అయ్యారంటే ఏం కనిపిస్తుంది మీకు? వెల్కమ్ అని పేజ్ కనిపిస్తుంది కదా. సో వెల్కమ్ అని పేజ్ కనిపిస్తుంది. సో ఇక్కడ ఏముంది, ఇక్కడ టెక్స్ట్ వెల్కమ్ అని ఉంది. ఈ వెల్కమ్ని క్యాప్చర్ చేయాలి మీరు ఫస్ట్. సో వెల్కమ్ని క్యాప్చర్ చేయాలంటే ఏం చేస్తాం, రెగ్యులర్ ఎక్స్ప్రెషన్ యూజ్ చేసి మీరు క్యాప్చర్ చేస్తారు. సో రెగ్యులర్ ఎక్స్ప్రెషన్లో మీరు ఏదో ఒక నేమ్ ఇచ్చుకుంటారు కదా. ఇక్కడ మీరైతే లాంచ్లో ఎలాగైతే మీరు రెగ్యులర్ ఎక్స్ప్రెషన్లో సెషన్ ఐడి అని ఇచ్చారు, అట్ ద సేమ్ టైం మీరు లాగిన్కి కూడా ఏదో ఒక ఐడి ఇచ్చుకుంటారు.
సో ఐడిని మీరు ఇక్కడ రాయాల. ఏం రాశారు మీరు? సంథింగ్ టెక్స్ట్ మీరు ఏదైతే రాసుకుంటారో ఆ టెక్స్ట్ని ఇక్కడ పెట్టాలి. టెక్స్ట్ని యూ హ్యావ్ టు కంపేర్ ద టెక్స్ట్ విత్. ఓకే, ఏమని కంపేర్ చేస్తారు? టెక్స్ట్ ఈక్వల్ టు వెల్కమ్. సో పర్టికులర్ థింగ్ ఉంటేనే మీరు చేయాలి, లేదంటే కంప్లీట్గా పోతానే ఉండాలి. ఇక్కడ చూడండి ఎగ్జిక్యూట్ చేస్తా ఏమవుతుందో, మనకు ఆ టెక్స్ట్ ఉండదు కాబట్టి ఫెయిల్ అయిపోతుంది, కాబట్టి కంటిన్యూగా రిక్వెస్ట్లు అన్నీ పోతానే ఉంటుంది. లాగిన్ ఆపే వరకు ట్రాన్సాక్షన్స్ పోతూనే ఉంటాయి. ఎందుకు? ఆ ట్రాన్సాక్షన్ పాస్ అవ్వలేదు, ఈ సాటిస్ఫాక్షన్, ఈ మనం ఇచ్చిన కండిషన్ సాటిస్ఫై అవ్వలేదు. ఏముండాలి? ఎక్స్ట్రాక్ట్ చేసిన టెక్స్ట్ వెల్కమ్ అని ఉండాలి. ఇక్కడ మనకు టెక్స్టే ఎక్స్ట్రాక్ట్ చేయాల, అలాంటప్పుడు అది ఫైండ్అవుట్ చేయలేదు. కాబట్టి ఏమవుతుంది? రిక్వెస్ట్ అనేది పోతూనే ఉంటాయి, రిక్వెస్ట్ అనేది ఎగ్జిక్యూట్ అవుతానే ఉంటాయి. మీరు చూడొచ్చు ఇక్కడ. ఓకేనా, కండిషన్ సాటిస్ఫై అయ్యే వరకు ఎగ్జిక్యూట్ అవుతానే ఉంటుంది. బట్ ఇక్కడ ఇఫ్ కంట్రోలర్ కూడా అదే కదా, అంటే ఇఫ్ కంట్రోలర్ ఎస్ఆర్ నో అని మాత్రమే చెక్ చేస్తుంది. అర్థమవుతుందా? ఇఫ్ కంట్రోలర్లో ఏముంటుంది? ఏదర్ ఎస్ఆర్ నో అని మాత్రమే ఉంటుంది. ఇక్కడ వైల్ కంట్రోలర్ ఏం చేస్తుంది? నువ్వు ఎస్ అంటే ఎస్ అనే వరకు చేస్తానే ఉంటుంది, నో అంటే నో అనేది వచ్చే వరకు చేస్తానే ఉంటుంది. అది డిఫరెన్స్. అర్థమవుతుందా? ఇఫ్ కంట్రోలర్కి వైల్ కంట్రోలర్కి, ఇఫ్ కంట్రోలర్లో ఇట్ విల్ ఏమంటారు, వ్యాలిడేట్ ఏదర్ ఎస్ ఆర్ నో. ఎస్ ఆర్ నో అనా అనేది రెండు మాత్రమే వ్యాలిడేట్ చేస్తుంది. ఎస్ అయినా ఎగ్జిక్యూట్ చేస్తుంది, నో అయినా ఎగ్జిక్యూట్ చేస్తుంది. బట్ ఇక్కడ అలా లేదనమాట. ఇఫ్ వీ గో విత్ వైల్ కంట్రోలర్, మీరు ఎస్ ఆర్ని ఇచ్చారంటే ఎస్ అనేది వచ్చే వరకు ఎగ్జిక్యూట్ చేస్తానే ఉంటుంది, లేదా నో అని ఇచ్చారంటే కండిషను నో అనేది వచ్చే వరకు ఎగ్జిక్యూట్ చేస్తానే ఉంటుంది. అది 1000 సార్లు కావచ్చు, 1,00,000 సార్లు కావచ్చు, ఎన్నిసార్లు అయినా కావచ్చు ఎగ్జిక్యూట్ అవుతానే ఉంటుంది. చూడండి ఎన్నిసార్లు ఎగ్జిక్యూట్ అయినా. సో అది వైల్ కంట్రోలర్ నేను స్టాప్ చేశాను. ఓకేనా? సో వైల్ కంట్రోలర్ దేనికి? సాటిస్ఫై అయ్యే వరకు చేస్తానే ఉంటుంది. ఓకే, అది ఇఫ్ కంట్రోలర్ అయితే ఇట్ విల్ చెక్ ఎదర్ ఇట్ ఈస్ ఎస్ ఆర్ నో. ఎస్ అయితే కింద ఎగ్జిక్యూట్ అవుతుంది, నో అయితే స్టాప్ అయిపోతుంది, అంతే. కానీ ఇక్కడ అలా కాదనమాట. మీరు లాగిన్ పర్టికులర్ ట్రాన్సాక్షన్ మీకు లాగిన్ అయ్యే వరకు, వ్యాలిడ్ యూజర్స్ లాగిన్ అయిపోయి వాడికి హోమ్ పేజ్ వచ్చే వరకు, వెల్కమ్ పేజ్ వచ్చే వరకు చేస్తానే ఉంటుంది అనమాట. సో అది వైల్ కంట్రోలర్. బేసిక్గా ఇలాంటివన్నీ వాడము రియల్ టైంలో. బేసిక్గా మీకు ఎవడైనా అడిగితే మీరు చెప్పేదానికి, లేదంటే మీకు మీ అప్లికేషన్ సినారియో వస్తే మీరు వాడుకోవచ్చు. ఇలాగ అంత మించి ఇంకేం లేదు. ఇవే మెయిన్ ఇంపార్టెంట్ ఈ 4. తర్వాత ర్యాండమ్ కంట్రోలర్ అని ఉంటుంది ఒకటి. ఓకేనా? ర్యాండమ్ కంట్రోలర్ ఇచ్చారనుకోండి మీకు ఇక్కడ. సో నేను ఏం చేశాను, ర్యాండమ్ కంట్రోలర్ యాడ్ చేశాను, అన్ని రిక్వెస్ట్లను తీసుకొచ్చి దీని మీద వదిలేసాను. అంటే ఇప్పుడు అన్ని రిక్వెస్ట్లు దేని కింద ఉన్నాయి? ర్యాండమ్ కంట్రోలర్ కింద ఉంది. యూ ఫర్గెట్ అబౌట్ దిస్ ఫ్లైట్ అండ్ సైన్ ఆఫ్, మీరు కన్ఫ్యూజ్ అవ్వద్దండి. ఓకేనా? ఇప్పుడు అన్ని రిక్వెస్ట్లు అన్నీ ఎక్కడ ఉన్నాయి? ర్యాండమ్ కంట్రోలర్లో ఉన్నాయి. ర్యాండమ్ కంట్రోలర్ ఎక్కడుంది? థ్రెడ్ గ్రూప్లో ఉంది. థ్రెడ్ గ్రూప్ ఎక్కడుంది? టెస్ట్ ప్లాన్లో ఉంది. సో మీరు డబుల్ క్లిక్ చేసినారంటే ఒకటొకటి కనిపిస్తూ వస్తుంది, థ్రెడ్ గ్రూప్, ర్యాండమ్ కంట్రోలర్. ఓకే, ఇప్పుడు ఎగ్జిక్యూట్ చేస్తా, చూడండి ఏమవుతుందో. ర్యాండమ్ కంట్రోలర్ పెట్టాను, ఎగ్జిక్యూట్ చేశాను. ఏమైంది? రెండు కదా ఉన్నాయి మనకి లోపల. ట్రాన్సాక్షన్ కంట్రోలర్ లాంచ్ ఉంది, వైల్ కంట్రోలర్ ఉంది ఇక్కడ. ఓకే, వైల్ కంట్రోలర్ తీసేయండి. ఐఎమ్ రిమూవింగ్ వైల్ కంట్రోలర్. ఓకే, డోంట్ బి కన్ఫ్యూజ్. వైల్ కంట్రోలర్ తీసేసాను, ఇప్పుడు రన్ చేస్తున్నాను. చూడండి మనకేంటి, రెండు ఉన్నాయి కదా. ట్రాన్సాక్షన్ కంట్రోలర్ లాంచ్ ఉంది, లాగిన్ ఉంది. మరి ఏంటి, వ్యూ రిజిస్ట్రీలో నాకు లాంచే కనిపిస్తుంది. మళ్ళీ ఎగ్జిక్యూట్ చేస్తా, మళ్ళీ లాంచే వచ్చింది, మళ్ళీ ఎగ్జిక్యూట్ చేస్తా, మళ్ళీ లాంచే వచ్చింది, మళ్ళీ లాంచే లాగిన్ వచ్చింది, మళ్ళీ లాంచ్ వచ్చింది, మళ్ళీ లాగిన్ వచ్చింది, మళ్ళీ ఎగ్జిక్యూట్ చేస్తాను, లాంచ్ మళ్ళీ. ఎందుకు వస్తుంది అంటే, మీరు ఈ థ్రెడ్ గ్రూప్లో ఎన్ని రిక్వెస్ట్లు ఉన్నాయో అన్ని రిక్వెస్ట్ లోపల, అన్ని ఈ ర్యాండమ్ కంట్రోలర్లో ఎన్ని రిక్వెస్ట్లు ఉన్నాయి, లాంచ్ అనేది ఒక రిక్వెస్ట్ ఉంది, లాగిన్ అనే దాంట్లో ఈ 3 రిక్వెస్ట్లు ఉన్నాయి. సో ఈ రెండిట్లో, ఈ రెండిట్లోనే కాదు, అన్నిట్లో కూడా ఏదో ఒకటి మాత్రమే ఎగ్జిక్యూట్ అవుతుంది. అన్ని ఎగ్జిక్యూట్ అవ్వవు ర్యాండమ్ కంట్రోలర్ పెడితే, ర్యాండమ్గా ఏదో ఒకటి మాత్రమే ఎగ్జిక్యూట్ అవుతుంది. ఓకేనా? నేను ఇంకోటి యాడ్ చేస్తాను, చూడండి మీరు కన్ఫ్యూజ్ అవ్వద్దండి. శాంప్లర్, ఇంకోటి డమ్మీ శాంప్లర్ యాడ్ చేశా. ఓకే, ఇంకో శాంప్లర్ యాడ్ చేస్తాను ర్యాండమ్ కంట్రోలర్కి. ఓకే, దీన్ని రీనేమ్ చేస్తాను రిక్వెస్ట్ 1 అని. 5 రిక్వెస్ట్ అని అలాగే ఉంది. ఇప్పుడు చూడండి మళ్ళీ ఎగ్జిక్యూట్ చేస్తా, లాంచ్ లాగిన్ అయ్యి లాంచ్ అయిందా ఫస్ట్ టైం, మళ్ళీ ఎగ్జిక్యూట్ చేస్తా. సరే, లాగిన్ అయిందా, మళ్ళీ ఎగ్జిక్యూట్ చేస్తా, రిక్వెస్ట్ ఎగ్జిక్యూట్ అయింది. చూడండి ర్యాండమ్గా ఎగ్జిక్యూట్ అవుతారు, ఏదో ఒక్కటే ఎగ్జిక్యూట్ అవుతాయి.
ఓకేనా? సో ర్యాండమ్గా ఎగ్జిక్యూట్ అవుతుంది, ఏదో ఒకటి మాత్రమే ఎగ్జిక్యూట్ అవ్వాలి, అలాంటప్పుడు ర్యాండమ్ కంట్రోలర్ వాడతాం. ర్యాండమ్ ఆర్డర్ కంట్రోలర్ కూడా అని ఉంటుంది, దాని కిందనే ర్యాండమ్ ఆర్డర్ కంట్రోలర్ అని ఉంటుంది. ఈ ర్యాండమ్ ఆర్డర్ కంట్రోలర్ ఎందుకంటే పేర్లోనే ఉంది, ర్యాండమ్ ఆర్డర్ కంట్రోలర్. ఓకేనా? సో మీరు ఇక్కడ ఏవైతే యాక్షన్స్ అన్నీ ఉన్నాయో, ఐ మీన్ రిక్వెస్ట్లు అన్నీ ఉన్నాయో, ఆ రిక్వెస్ట్లు అన్నీ తీసుకెళ్ళి ర్యాండమ్ ఆర్డర్ కంట్రోలర్ లోపల నేను వదిలాను. ఇప్పుడు ఏమవుతుందో చూడండి, ఫస్ట్ ఎగ్జిక్యూట్ చేసినప్పుడు లాంచ్ ఎగ్జిక్యూట్ అవుతుంది, సెకండ్ లాగిన్ ఎగ్జిక్యూట్ అవుతుంది, థర్డ్ రిక్వెస్ట్ ఎగ్జిక్యూట్ అవుతుంది, HTTP రిక్వెస్ట్, ఫోర్త్ రిక్వెస్ట్ 1 ఎగ్జిక్యూట్ అవుతుంది. లైక్ దట్ ఆర్డర్గా ఎగ్జిక్యూట్ అవుతుంది ఫస్ట్ టైం. చూడండి లాంచ్, ఓకే రెండు సార్లు కొట్టానా ఏంటి, ఏదో ఒకటి మాత్రమే ఎగ్జిక్యూట్ అయిందా? సో ఆర్డర్ మాత్రమే కంట్రోల్ అవుతుంది ఇక్కడ, ఓకేనా? అంతకుమించి ఇంకేం ఉండదు, ఆల్మోస్ట్ రెండింటికి సేమ్ ఉంటుంది, ఆర్డర్ మాత్రమే కంట్రోల్ అవుతుంది. ఆర్డర్ మాత్రమే ర్యాండమ్గా తీసుకొని చేస్తా వస్తుంది, ఓకేనా? సో ఇంతకుముందు ర్యాండమ్ అయితే, ర్యాండమ్ కంట్రోలర్ అయితే అన్ని రిక్వెస్ట్లో ఏదో ఒకటే ఎగ్జిక్యూట్ అయ్యేది, మిగతాది అవ్వట్లేదు, ఓకేనా? సో ఇక్కడ అలా కాదు, ర్యాండమ్గా ఏదో ఒక రిక్వెస్ట్ మాత్రమే ర్యాండమ్గా ఆర్డర్ మారుతా ఎట్లా పడితే అట్లా ఎగ్జిక్యూట్ అవుతుంది. నాలుగు ఉన్నాయి, ఫస్ట్ మీకు మామూలుగా అయితే లాంచ్ ఎగ్జిక్యూట్ అవ్వాలా, కానీ ఏం ఎగ్జిక్యూట్ అయింది, లాగిన్ ఎగ్జిక్యూట్ అయింది. తర్వాత సెకండ్ రిక్వెస్ట్ ఏముంది, లాగిన్ ఉంది, కానీ ఏం ఎగ్జిక్యూట్ అయింది, ఇక్కడ లాంచ్ ఎగ్జిక్యూట్ అయింది. సో ఎట్లా పడితే అట్లా ఆర్డర్ మార్చి ఎగ్జిక్యూట్ చేస్తుంది, ర్యాండమ్గా ఆర్డర్ మార్చి ఎగ్జిక్యూట్ చేస్తే ర్యాండమ్ ఆర్డర్ కంట్రోలర్. అలా కాకుండా ర్యాండమ్ కంట్రోలర్ అంటే ఏంటంటే, రిక్వెస్ట్లు అన్నిటి లోపల ఎన్ని ఉన్నాయి, ఫస్ట్ ర్యాండమ్ ఆర్డర్ కంట్రోలర్ మీకు అర్థమైందా చెప్పండి. ర్యాండమ్ ఆర్డర్ కంట్రోలర్ అంటే మీకు రిక్వెస్ట్లు ఉన్నాయా, ఇక్కడ లాంచ్ ఉంది, లాగిన్ ఉంది, HTTP రిక్వెస్ట్ అని ఉంది, HTTP రిక్వెస్ట్ 1 అని ఉంది. ఆర్డర్ మార్చి ఎట్లా పడితే అట్లా ఎగ్జిక్యూట్ చేస్తారు, అన్ని రిక్వెస్ట్లు ఎగ్జిక్యూట్ అవుతాయి, బట్ ఆర్డర్ ప్రకారంగా 1 తర్వాత 2, 2 తర్వాత 3, 3 తర్వాత 4 అలా ఎగ్జిక్యూట్ అవ్వదు. ఫస్ట్ 1, తర్వాత 3, తర్వాత 4, తర్వాత లేదంటే 4 ఫస్ట్, సెకండ్, తర్వాత 4th, తర్వాత అలాగే ఎట్లా పడితే అట్లా ఎగ్జిక్యూట్ అవుతాయి, బట్ అన్ని ఎగ్జిక్యూట్ అవుతాయి. యు గాట్ మై పాయింట్ ఆర్ నాట్? ఓకే. సో ఇప్పుడు ఏం చేస్తున్నాను, ర్యాండమ్ ఆర్డర్ కాకుండా ర్యాండమ్ కంట్రోలర్ పెడతాను చూడండి. సో లాజిక్ కంట్రోలర్లో యూ హ్యావ్ ర్యాండమ్ కంట్రోలర్ హియర్, ఐఎమ్ డ్రాగింగ్ అండ్ డ్రాపింగ్ అండర్ ద థ్రెడ్ గ్రూప్ అండ్ ఐఎమ్ కాపింగ్ ఆల్ ద రిక్వెస్ట్ అండర్ ర్యాండమ్ ఆర్డర్ కంట్రోలర్ అండ్ ఐఎమ్ డ్రాపింగ్ ఆన్ ద ర్యాండమ్ కంట్రోలర్. సో నౌ దిస్ ఈస్ ర్యాండమ్ ఆర్డర్ కంట్రోలర్ ఇస్ డమ్మీ, నౌ ఐఎమ్ రిమూవింగ్ దిస్. ఇప్పుడు ర్యాండమ్ కంట్రోలర్ లోపల ఉన్నాయి అన్ని. సో ర్యాండమ్ కంట్రోలర్ ఏం చేస్తుంది అంటే అన్నీ ఎగ్జిక్యూట్ చేయదు, ఏదో ఒకటే ఎగ్జిక్యూట్ చేస్తుంది. ఇక్కడ ఎన్ని రిక్వెస్ట్లు ఉన్నాయి, రిక్వెస్ట్ 1, రిక్వెస్ట్ 2, రిక్వెస్ట్ 3, రిక్వెస్ట్ 4, 4 రిక్వెస్ట్లు ఉన్నాయి. ఈ 4 రిక్వెస్ట్లు ఎగ్జిక్యూట్ అవ్వవు, 4లో ఏదో ఒకటే ఎగ్జిక్యూట్ అవుతుంది. చూడండి, ప్లే బటన్ మీద క్లిక్ చేస్తున్నాను, వదిలేసాను, ఒకటే ఎగ్జిక్యూట్ అయింది. మళ్ళీ ప్లే బటన్ మీద క్లిక్ చేస్తున్నాను, వదిలేసాను, చూడండి, ఒకటే ఎగ్జిక్యూట్ అయింది. చూడండి, అర్థమవుతుందా? ఏదో ఒకటే ఎగ్జిక్యూట్ అవుతుంది, అన్నీ ఎగ్జిక్యూట్ అవ్వవు. నాలుగు ఉన్నాయి, నాలుగు ఎగ్జిక్యూట్ అవ్వవు, నాలుగులో ఒకటే ఎగ్జిక్యూట్ అవుతుంది. బట్ ఇంతకుముందు ర్యాండమ్ ఆర్డర్ కంట్రోలర్ అట్లా కాదు, నాలుగు ఎగ్జిక్యూట్ అవుతాయి బట్ పొజిషన్ మారిపోతుంది, ఎట్లా పడితే అట్లా ట్రిగ్గర్ అవుతాయి. 1, 2, 3, 4 అని ట్రిగ్గర్ అవ్వాలా, కానీ అలా కాకుండా 4 ముందు, తర్వాత 3, తర్వాత 2, తర్వాత 1, తర్వాత అలాగే ఎట్లా పడితే అట్లా ఎగ్జిక్యూట్ అయింది ర్యాండమ్ ఆర్డర్ కంట్రోలర్ అంటే. ర్యాండమ్ కంట్రోలర్లో అన్ని రిక్వెస్ట్లో నుంచి ఒకటే ఎగ్జిక్యూట్ అవుతుంది. మీరు ప్రాక్టీస్ చేయండి, ప్రాక్టీస్ చేస్తేనే అర్థమవుతుంది, ఓకేనా? ఇది చూస్తే సినిమా చూసినట్లే ఉంటుంది, మీరు ప్రాక్టీస్ చేయండి, వన్స్ ప్రాక్టీస్ చేస్తే మీకు అర్థమవుతుంది, ఓకేనా? ర్యాండమ్ కంట్రోలర్, ర్యాండమ్ ఆర్డర్ కంట్రోలర్, రికార్డింగ్ కంట్రోలర్ నాట్ రిక్వైర్డ్, రన్ టైమ్ కంట్రోలర్ నాట్ రిక్వైర్డ్. సో దిస్ ఇస్ సింపుల్ కంట్రోలర్, ఏమి ఉండదు దీంట్లో, ఓకేనా? మీరు ఏదైనా రిక్వెస్ట్లు ఒకే దాని కిందే రావాలి. సో లాంచ్కి సంబంధించినవన్నీ ఒక దాంట్లోనే ఉండాలి, లాగిన్కి సంబంధించినవన్నీ ఒక దాంట్లోనే ఉండాలి. అలా ఉండాలనుకుంటే యూ కెన్ యూజ్ ది సింపుల్ కంట్రోలర్, దట్ ఈజ్ ఈక్వల్ టు ట్రాన్సాక్షన్ కంట్రోలర్. రెండు ఒకేలాగే ఉంటాయి, బట్ యూజింగ్ సింపుల్ కంట్రోలర్ యూ కెనాట్ ఇంక్లూడ్, యూ కెనాట్ ఎక్స్క్లూడ్ ద టైమ్స్ అండ్ ఆల్. మీకు ఇక్కడ రెండు ఫ్యూచర్స్ ఏమైతే ఉన్నాయో, జనరేట్ పేరెంట్ శాంపుల్, ఇంక్లూడ్ ఎక్స్క్లూడింగ్ ద టైమర్స్ అండ్ ఆల్, అది శాంపుల్ కంట్రోలర్కి ఉండదు, ఓకేనా? సో మిగతా అంతా సేమ్, శాంపుల్ కంట్రోలర్ వాడినా మీ ట్రాన్సాక్షన్ కంట్రోలర్ వాడినా రెండు సేమ్ ఉంటాయి, బట్ డిఫరెన్షియేషన్ ఇది రెండు, ఓకేనా? కొందరు అడుగుతారు సింపుల్ కంట్రోలర్కి ట్రాన్సాక్షన్ కంట్రోలర్కి డిఫరెన్షియేషన్ చెప్పండి అంటే, మీరు ఈ రెండు చెప్పాలి. వీ కెనాట్ జనరేట్ పేరెంట్ శాంపుల్స్ యూజింగ్ సింపుల్ కంట్రోలర్ అండ్ ఆల్సో వీ కెనాట్ ఇంక్లూడ్ ఆర్ ఎక్స్క్లూడ్ ద
టైమర్స్ ఆర్ పోస్ట్ ప్రాసెసర్ ఎగ్జిక్యూషన్ టైమర్స్ యూజింగ్ సింపుల్ కంట్రోలర్ అని చెప్పాలి. ఓకే, సో నెక్స్ట్ ద కంట్రోలర్, సింపుల్ కంట్రోలర్ ఇస్ గాన్. దిస్ ఈస్ వెరీ ఇంపార్టెంట్, త్రూపుట్ కంట్రోలర్. ఓకే, సో త్రూపుట్ కంట్రోలర్ ఎప్పుడు వాడతాము, ఎందుకు వాడాలి, ఏంటి అంటే త్రూపుట్ కంట్రోలర్ ఎప్పుడు వాడాలి అంటే ఓకే, లెట్స్ సే లాంచ్ లాగిన్ ఇలా కూడా ఉన్నాయి. సో లాంచ్ మాత్రమే ఎన్నిసార్లు, లాంచ్ పర్సంటేజెస్ లో డిస్ట్రిబ్యూట్ చేయాలి. మీరు ఈ మూడింటిని ఏం చేయాలి, మూడింటిని ఎగ్జిక్యూట్ చేయాలా, 100 times ఎగ్జిక్యూట్ చేయాలి. నాకు యూజర్స్ ఎంతమంది యూజర్స్, 100 users. ఓకే, సో యూజర్స్ 100 users పెట్టాలా మీరు. బట్ నాకు లోడ్ అనేది డిస్ట్రిబ్యూట్ అవ్వాలా, లాంచ్ మాత్రమే ఎక్కువ టైం చేయాలా, లేదంటే లాంచ్ 30 మంది యూజర్స్తో లాంచ్ చేయాలా, లాగిన్ వచ్చేసరికి ఎంతమందితో చేయాలా, 60తో చేయాలా, సో సైన్ అవుట్ వచ్చేసరికి ఎంతమందితో చేయాలి, 60 + 30 = 90, రిమైనింగ్ ఇస్ 10%. దిస్ ఈస్ పర్సంటేజ్, 30%, 60%, 10%. యు గాట్ మై సినారియో? So you like this, you have to distribute the load for each and every request. So launch ki 30% users apply cheyala, login ki 60% users apply cheyala, sign out ki 10% users apply cheyala, em chestam? This is the scenario. Okay, so vaadu ela adugutadu ante, I have a scenario, in that scenario I am executing my application with 100 users. Now you have to distribute the load for each and every request. So let's say there are 3 requests, one is launch, second one is login, third one is sign out. Okay, for launch you have to iterate, you have to apply 30% users load, second login you have to apply 60% of user load, and sign out you have to apply 10% of user load. So how you will achieve an adugutadu. Ardhamainda scenario andarki? You have to respond whether you got my point or not. Okay, this is the scenario. So appudu meer em chesaru, you simply come to thread group. So in the thread group what you have to keep, so you have to keep 100 users, number of threads ni 100 an pedtaru. Tarvata em chesaru, ee random controller undi kada, random controller manaku avasaram ledhu, so kabatti transactions anni teesukochi bayata odilesanu, random controller teesesanu. ఓకే, సో ఇప్పుడు మనకి ఎన్ని ట్రాన్సాక్షన్స్, మనం 3 అనుకున్నాం కాబట్టి లాస్ట్ ట్రాన్సాక్షన్ తీసేస్తున్నాను. ఓకే, 3 ఉన్నాయి, లాంచ్, లాగిన్, HTTP రిక్వెస్ట్, ఐఎమ్ మేకింగ్ దిస్ యాజ్ సైన్ అవుట్. ఓకేనా? సో ఇప్పుడు 3 requests ఉన్నాయి మనకు. ఓకే, 3 requests ఉన్నాయి, మనం ఏం చేయాలి ఇప్పుడు, మనము లోడ్ అనేది డిస్ట్రిబ్యూట్ చేయాలి. దానికి మనం ఏం చేయాలి, లాజిక్ కంట్రోలర్లో మనకి త్రూపుట్ కంట్రోలర్ అని ఉంటుంది, దాన్ని యాడ్ చేయండి. ఓకే, సో త్రూపుట్ కంట్రోలర్ యాడ్ చేశాను. సో ఫస్ట్ లాంచ్ని తీసుకొచ్చి త్రూపుట్ కంట్రోలర్లో వదిలేస్తున్నాను, దాని మీద వదిలేసాను. ఓకేనా? ఇప్పుడు త్రూపుట్ కంట్రోల్ మీద డబుల్ క్లిక్ చేయండి. సో లాంచ్ ఈస్ డిసేబుల్డ్. ఓకే, సో త్రూపుట్ మీద డబుల్ క్లిక్ చేశాను, లాంచ్ ఈస్ డిసేబుల్డ్. అగైన్ ఐఎమ్ క్లికింగ్ ఆన్ ద డబుల్ క్లిక్ ఆన్ ద త్రూపుట్ కంట్రోలర్, నౌ ఇట్ ఈస్ ఎనేబుల్డ్. ఓకే, సో నౌ కమ్ టు త్రూపుట్ కంట్రోలర్. సో చూడండి ఏముంది, బేస్డ్ ఆన్ అని ఉంది, ఫస్ట్ పైన నేమ్ అని ఉంది ఆ త్రూపుట్ కంట్రోలర్, అది నేమ్ మీరు ఏమైనా ఎంచుకోవచ్చు. మీరు కావాలంటే త్రూపుట్ కంట్రోలర్ అండర్స్కోర్ లాంచ్ చేయండి. సో లాంచ్ మీరు పర్సంటేజ్ మోడ్లో ఇవ్వచ్చు, టోటల్ నెంబర్ ఆఫ్ ట్రాన్సాక్షన్స్ ఇవ్వచ్చు, బట్ మనం ఇప్పుడు పర్సంటేజ్ ఎగ్జిక్యూషన్స్లోనే పోతాం ఆల్మోస్ట్. సో త్రూపుట్ ఎంత పర్సంటేజ్ ఎగ్జిక్యూషన్ మీరు, 30%. ఎంత మీరు ఎంత పర్సెంట్ డిస్ట్రిబ్యూట్ చేయాలి, 30% డిస్ట్రిబ్యూట్ చేయాలి. సో ఐ హ్యావ్ గివెన్ యాజ్ 30 here. ఓకే, సో నెక్స్ట్ ఇంకో త్రూపుట్ కంట్రోలర్ యాడ్ చేయాలి. ఆ త్రూపుట్ కంట్రోలర్ ఎవరు, ఎందుకు, అది లాంచ్ కోసం, లాంచ్ అయిపోయింది కదా, లాగిన్ కోసం. ఓకేనా? సో ఈ త్రూపుట్ కంట్రోలర్ ఉంది కదా, ట్రాన్సాక్షన్ కంట్రోలర్ ఉంది కదా, ఇది మళ్ళీ ట్రాన్సాక్షన్ కంట్రోలర్ యాడ్ చేసాను.
you go to where is the config here, sorry, logic controllers, throughput controller. Yes, you drag and drop under throughput controller. Okay, so next transaction controller ni drag chesi throughput controller meer odleyandi. Okay, now click on the throughput controller, again go with throughput controller name, you have to change like login. Okay, then percentage execution, here our percentage is 60%, I think. So percentage is 60. Okay, done. So next, last one, one more throughput controller you have to add for the sign out, and add throughput controller here and drag and drop below the throughput controller of the login. Then now drag this request and drop on the controller. This is throughput controller sign out. Okay, so sign out meer enni saari iterate cheyala 10 times iterate cheyala. Why 10 times? Already first time 10%, first idi 30% ayipindi, second idi 60% ayindi, last one 10%. Ivi moodintini add chese meeku 100% ravali. 30 plus 60 90 90 plus 10 100. So ilaaga meeru pettukovali. So ilaaga pettukoni tarvata em cheyali, you have to execute. Okay, you have to execute the test. So nen 100 pettanu kada, 100 pette manaki modulayindi, nen 10 ne pettanu. So 10 ante chudandi ippudu enni saarlu execute avutado okokati. Okay, so 10% ante ikkadiki randi. Ippudu manam enni mandi user lato poyam, 10 users poyam. So 10 lo 30% ante anta 3. ఓకేనా? 10 లో 60% అంటే ఎంత? 6. 10 లో 10 కి 10% అంటే ఎంత? 1. అంతేనా? అన్నిటిని మీరు యాడ్ చేసుకుంటే 3 ప్లస్ 6 9 9 ప్లస్ 1 10. అంతేనా? సో లాంచ్ అనేది 3 టైమ్స్ ఎగ్జిక్యూట్ అవ్వాలి, లాగిన్ అనేది 6 టైమ్స్ ఎగ్జిక్యూట్ అవ్వాలి, సైన్ అవుట్ అనేది 1 టైమ్ ఎగ్జిక్యూట్ అవ్వాలి. యూ కెన్ కౌంట్ ఓవర్ హియర్. సో లాంచ్ ఎన్నిసార్లు ఎగ్జిక్యూట్ అవ్వాలి? 3 టైమ్స్. ఫస్ట్ లాంచ్, సెకండ్ లాంచ్, థర్డ్ లాంచ్. ఓకే, లాగిన్ ఎన్నిసార్లే? 6 టైమ్స్. లాగిన్ 1, లాగిన్ 2, లాగిన్ 3, లాగిన్ 4, లాగిన్ 5, లాగిన్ 6. సైన్ అవుట్ ఈస్ ఓన్లీ 1 టైమ్, దట్ ఈస్ దిస్ వన్ ఓన్లీ. సో దిస్ ద వే హౌ యూ కెన్ కంట్రోల్ ద యూజర్స్. స్పెసిఫికల్లీ ఒక ట్రాన్సాక్షన్ మాత్రమే ఎన్నిసార్లు చేయాలి, ఒక ట్రాన్సాక్షన్ మాత్రమే ఇన్ని నెంబర్ ఆఫ్ పర్సంటేజెస్లో చేయాలి, అలా ఉన్నప్పుడు మీరు యూ హ్యావ్ టు గో విత్ థ్రూపుట్ కంట్రోలర్. దిస్ ఈజ్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్ థింగ్. సో యూ మే గెట్ ఏ క్వశ్చన్ 100% ఫ్రమ్ ఇన్ ద ఇంటర్వ్యూయర్. ఇంటర్వ్యూయర్ కొంచెం గట్టిగా అడుగుతున్నాడు అంటే డెఫినెట్లీ మీరు థ్రూపుట్ కంట్రోలర్ మీద మీకు క్వశ్చన్ పడుతుంది. హౌ యూ విల్ డిస్ట్రిబ్యూట్ ద లోడ్? లెట్స్ సే యు ఆర్ ఎగ్జిక్యూటింగ్ యువర్ టెస్ట్ విత్ 100 యూజర్స్ లోడ్. ఓకే, సో దెర్ ఆర్ 3 ట్రాన్సాక్షన్స్, లాంచ్, లాగిన్ అండ్ సైన్ అవుట్. హౌ యూ విల్ డిస్ట్రిబ్యూట్ ద లోడ్? ఎస్, I can do it. So I can do that using throughput controller. So using throughput controller, we can distribute either percentage executions by or total executions. So total executions manamu find out cheyalemu any number of times execute avutadi ani. So better we will go with percentage executions. Okay, so kabatti in the throughput controller, we can execute based on the percentage execution and also based on the total number of transactions execution. So based on your scenario, I am going with percentage execution, and under that, so there is one option called throughput, and there I will declare the percentage. So for each and every request, ila cheppalu, ila chetta vaadu gamana ayipothadu. So this is the scenario and that is the explanation. Any doubts here? Revant, Ramohan, Pavan, Anji, eppudu throughput controller vaadtam, ela vaadtam, enduku vaadtam? Oh, clear up. అంజీ, పవన్, ఓకే ఓకే ఫైన్. నెక్స్ట్ ఇంకా ఏమైనా ఉన్నాయా ఇంపార్టెంట్? These are the main important things. మీరు ఇవి నేర్చుకుంటే చాలు,
you have to concentrate more on if controller, transaction controller, loop. You can forget while, no issue. While అనేది అసలు నాకు తెలిసి ఛాన్సే రాదు వాడడానికి. బట్ ఎవడైనా అడిగితే మీరు ఎలా చెప్పాలని చెప్పాను. యూ హ్యావ్ టు కాన్సన్ట్రేట్ మోర్ ఆన్ ఇఫ్, ట్రాన్సాక్షన్, లూప్ కంట్రోలర్, ర్యాండమ్ ఆర్డర్, ర్యాండమ్ కంట్రోలర్, ఓకే. సో దెన్ మేజర్లీ త్రూపుట్ కంట్రోలర్, ఓకేనా. సో ఇవి ఇవి చాలా ఇంపార్టెంట్, త్రూపుట్ కంట్రోలర్, లూప్ కంట్రోలర్, మెయిన్లీ దీస్ టూ ఆర్ వెరీ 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 ఇంపార్టెంట్. దెన్ ట్రాన్సాక్షన్ కంట్రోలర్, దెన్ ఇఫ్ కంట్రోలర్. సో ఇవన్నిటినీ నీట్గా ప్రాక్టీస్ చేయండి, ఓకేనా. సో మీతాటి అనవసరం, మీతాటి మనకి అంత వాడే అంత టైము ఉండదు, వాడేదానికి అంత సినారియోస్ రావు. వాడు బల్క్గా ఇస్తాడు అంతే. టూల్ అంటే ఎన్నో ఆప్షన్స్ ఉంటాయి, బట్ మనం అన్ని ఆప్షన్స్ వాడాం కదా. సో ఏవైతే మేజర్ అనుకుంటామో, వెరీ ఇంపార్టెంట్ అనుకుంటామో, అవి మాత్రమే డిస్కస్ చేస్తాం ఇక్కడ, ఎప్పుడు వాడేటి. క్లియర్ రైట్? సో ఇంకా ఎన్ని టాపిక్స్ ఉన్నాయి? లాజిక్ కంట్రోలర్, ప్రీ ప్రాసెసర్, పోస్ట్ ప్రాసెసర్, ప్రీ ప్రాసెసర్స్ ఉంది అండ్ టెస్ట్ ఫ్రాగ్మెంట్ ఉంది. సో టుమారో ఐ విల్ డిస్కస్ దిస్ ప్రీ ప్రాసెసర్ అండ్ టెస్ట్ ఫ్రాగ్మెంట్. సో అవి రెండు చెప్తే జియోమెట్రీ ఎలిమెంట్స్ అన్నీ అయిపోతాయి. సో ఫ్రమ్ డే ఆఫ్టర్ టుమారో ఆన్వర్డ్స్ వీ విల్ గో విత్ ఎగ్జిక్యూషన్స్. ఎనీ డౌట్స్ గైస్? క్లియర్ అన్నా? ఓకే. సో ప్రాక్టీస్ చేయండి కంట్రోలర్స్ అని.